আছে সিলেটর মাঝে টপ কালেকশন এবং টপ র‍্যাঙ্কিংও আছে স্লিপার্স লাগিয়া trade breaker and fabulous. ভাই, একটু দেখাইবা আপনার স্লিপার্স কালেকশনগুলো। আমাদের স্লিপার কালেকশনগুলো অভাব নেই, এগুলো একটু হার্ড সোল, আর এগুলো আসলে সফট সোলের মধ্যে। এগুলো হার্ড সোল বলে একটু রাবার, শক্ত ফেব্রিক্স এর মধ্যে। এগুলো পাঞ্জাবির লগে বেস্ট হবে এটা, ঠিক আছে? অনেক শক্ত, শক্তের মধ্যে বেস্ট হবে। পাইতে পারা খুব সুন্দর ডিজাইন, এটা হইছে আপনার ভার্সাচি। আর আসলে স্নিকার্স গুলো ওইএম ক্যাটাগরি, অনেকে এগুলো কিন্তু আবার অনলাইনে ওয়ান স্ট্রং হয়ে বিক্রি করে। তো আমরা ওইএম ক্যাটাগরি যে স্নিকার্স গুলো রয়েছে, এখানে এরা আছে, ব্ল্যাক কালার আছে, হোয়াইট কালার আছে। তো এখানে ঈদের মধ্যে সবচেয়ে বেস্ট কালেকশন আমি মনে করি এটা হলো আমাদের ট্রেড ব্রেকারের হলো Chinese shirt collection. আমি কিন্তু নিজেও একটা পরি আছি, যে ভাই একটা পরি আছে। এগুলো আপনি ক্যাজুয়াল হিসেবে পরতে পারবা, ফর্মাল হিসেবে পরতে পারবা। ব্রাউন কালার, এই যে ব্লু কালার, এটা হলো অলিভ কালার। এগুলো হলো trade breaker luxury collection. এই যে ফুল এক কালারের মাঝে এখানে হাতে এমব্রয়ডারি থাকবো, আর এখানে হলো স্ন্যাপ বাটন আছে, স্ন্যাপ বাটন আছে। আসসালামু আলাইকুম গাইজ, আশা করি আপনারা সব ভালা আছেন। আলহামদুলিল্লাহ, আপনারা সব দোয়ার মতে আমিও ভালা আছি। So guys, right now এখন আমি আছি সিলেটের most famous shopping place trade breaker, যেটা পড়ছে সিলেট জিন্দাবাজার ব্লু ওয়াটার পেছনের গলি, কানিস প্লাজা, গোল্ডেন এন্ডোর ঠিক সামনে আপনারা আইলে শপিং প্লেসটা আপনারা দেখতে পারবা। আর যারা আপনারা ভিডিও দেখরা গাইজ, অবশ্যই আপনারা সম্পূর্ণ ভিডিও দেখবা, ভিডিও স্কিপ করবা না। আর অবশ্যই ভিডিও শেয়ার মারি সবরে দেখার সুযোগ করে দিবা, আর আপনারা পেজও ফলো দিবা। সো লগে আছেন সাকিব ভাই, আসসালামু আলাইকুম, কিতা অবস্থা ভাই, ভালা আছেন নি ভাই? জি আছে, আলহামদুলিল্লাহ। একটু আপনারা কইবা যে আপনারা কিতা কিতা কালেকশন আজকে দেখাইবা আমরা ভিউয়ার্স সকলরে। যে আমরা আসলে ঈদের অনেকগুলো কালেকশন আইছে, তো আমরা সবগুলো আসলে এক ভিডিওতে দেখানো সম্ভব না, যারা যারা শপে আইবো দেখতে পারবে। আমরা এখানে সামার কালেকশন এগুলো দিয়ে শুরু করি। এগুলো হলো স্টোনের, বর্তমানে এগুলো অনেক ট্রেন্ডিং 2024 সালে। স্টোন ফেব্রিক্স এর মধ্যে এগুলো যে কোনো ট্রাউজার বা জিন্স প্যান্টের সাথে পরতে পারবো। এগুলো সাইজ গুলো আসলে normally free size, 4XL, 5XL, এই ধরনের ফ্রি সাইজ। এগুলো এখানে ডিসপ্লে করা আছে, এগুলোর মধ্যে অ্যাভেলেবল কালার আছে, black colour, maroon colour, white colour, আরো কালার আছে, হিউজ পরিমাণ কালার। তারপরে স্টোন ফেব্রিক, আর কাপড়টা হলো সম্পূর্ণ চায়না, এগুলো বিদেশি কালেকশন আর কি। তো ট্রেড ব্রেকার আসলে এমন একটা শপিং প্লেস যেখানে আপনারা আইলে দেশ বিদেশের সব ধরনের বড় বড় ব্র্যান্ডের বালা বালা কাপড় আপনারা পাইবা। তো আমরা এখন একটু স্নিকার্স দেখাইমু, তারা আছে কিন্তু আসলে huge collection sneakers নতুন নতুন, যেগুলো আসলে দেখতে খুবই সুন্দর। ভাই, আমরা একটু একটু করে আপনারা দেখাইবা যে আপনারা কিন্তু কালেকশন ফলাইছে। হ্যাঁ, আমাদের আসলে স্নিকার্স গুলো ওইএম ক্যাটাগরি, অনেকে এগুলো কিন্তু আবার অনলাইনে ওয়ান স্ট্রং হয়ে বিক্রি করে। তো আমরা ওইএম ক্যাটাগরি যে স্নিকার্স গুলো রয়েছে, এখানে এরা আছে, ব্ল্যাক কালার আছে, হোয়াইট কালার আছে। তো স্নিকার্স কিন্তু অর্ধেক আছে, আরো প্রচুর স্নিকার্স বাকি রয়েছে। কালার আছে, যে হোয়াইট কালার আছে, white colour, black colour. এটা হলো এয়ার জর্ডান 1 লো, ঠিক আছে? Air Jordan 1 high আছে, এই যে একটা এটার মধ্যে এয়ার জর্ডান 1 হাই এর মধ্যে পেস্ট কালার মধ্যে ব্ল্যাক একটা কম্বাইন থাকবে, ঠিক আছে? এই যে আরেকটা কালেকশন আসছে, এখানে আরেকটা আছে, এটা হলো air force 1 high, এটা কিন্তু অনেক মোস্ট ডিমান্ডেবল একটা প্রোডাক্ট। এটা হলো আরেকটা আছে, দেখাই আমি আপনার, ও আরেকটা প্রোডাক্ট আছে স্কাই কালার, এটা হলো air force 1 high. এই প্রোডাক্টটা অনেক, যতবারই আমরা আনি স্টক আউট হয়ে যায়। তো যারা যারা নিবে একটু আর্লি আইতে হইব শপে, কারণ আর্লি যদি, একটু যদি লেটে দেখি তাহলে স্টক আউট হয়ে যাবে আমরা এগুলো। এখানে লোফার কালেকশন আছে ঈদের, এগুলা পাঞ্জাবির লগেও পরা যাইবো, প্লাস ফর্মাল হিসেবেও পরা যাইবো। যে কালার আছে, সম্পূর্ণ কিন্তু লেদারের কালেকশন, এগুলো কিন্তু বাইরের কালেকশন, চায়না। এই যে লেদার কোয়ালিটিটা অনেক প্রিমিয়াম, ঠিক আছে? যেমন মন চায় ইউজ করা যাবে। সবগুলো কালেকশন আসলে বড় বড় যেটা কই যে আমরা ভিডিও দেখানো সম্ভব না, আমরা শপে দেখতে হইব। হিউজ পরিমাণ কালেকশন আছে। তারা আছে আসলে স্লিপার কালেকশন আছে, সিলেটের মাঝে টপ কালেকশন এবং টপ র‍্যাঙ্কিংও আছে স্লিপার্স লাগিয়া trade breaker and fabulous. ভাই, একটু দেখাইবা আপনার স্লিপার্স কালেকশন গুলো। স্লিপার কালেকশন গুলো অভাব নেই, এগুলো হলো একটু হার্ড সোল, আর এগুলো আসলে সফট সোলের মধ্যে। এগুলো হার্ড সোল বলে একটু রাবার, শক্ত ফেব্রিক্স এর মধ্যে। এগুলো পাঞ্জাবির লগে বেস্ট হবে এটা, ঠিক আছে? অনেক শক্ত, শক্তের মধ্যে বেস্ট হবে। পাইতে পারা খুব সুন্দর ডিজাইন, এটা হইছে আপনার ভার্সাচি, খুব সুন্দর। এটা আমার আছে খুব এই যে এইটা আছে। পছন্দ হইছে। আর আসলে ভাই, আপনারা আসলে যদি অনলাইনে নিতে চাই, তাহলে নিতে একটু কইয়া তো দিন। আমরা পেজ আছে, আমাদের হোয়াটসঅ্যাপ নাম্বার আছে, ওখানে আমরা যোগাযোগ করলে আমরা অটোমেটিক তাদের সার্ভিস দিই। ওই যে আরো কালেকশন আছে, স্লিপারের কালেকশন আমরা সবচেয়ে বেশি চলে আর কি, স্লিপারটা জুতার মধ্যে। তো তার কাছে দোকান আছে আপনার হিউজ কালেকশন আছে স্লিপার। আর এদিকে আরো আছে, আরো আছে স্টক অইব। এটা দোকান একটা পিঙ্ক কালার, এটা কিতা ভাই, লেডিস না জেন্টস কালারটা? এটা আসলে জেন্টসে পরতে পারবে, লেডিসে পরতে পারবে, ট্রেন্ডিং আর কি। তো লেডিস জেন্টস যারা চাইরা আপনারা চাইলে কিনতে পারবা, খুব সুন্দর। এটা একটা ট্রেন্ডিং আছে বর্তমানে, ট্রেন্ডি স্লিপার্স কয় যেটা আর কি। আসলে সামার এবং ঈদের কালেকশন আছে, গেঞ্জি। তো ভাই, একটু তো আমরা আপনার গেঞ্জি কালেকশন দেখাই বা বিস্তারিত কইবা। যেগুলো আসলে Chinese rubber fabrics এর মধ্যে আছে, এগুলো সামার লাগি এগুলো বেস্ট হইব। এটার উপর কোনো কালেকশন হইতে পারে না, যেহেতু এখন গরম পড়ার, এগুলো পরবো, পরিয়া আরাম পাইবো। যখন ঘামি যাবো কাপড়টা অটোমেটিক ঠান্ডা হয়ে যাবে আর কি। এটা সো কালার আছে অনেকগুলা, এটা হলো গ্রে কালার, এই যে একটা আছে ভার্সাচি, এগুলো এটা কিন্তু ব্র্যান্ডেড, ট্রেড ব্রেকারের সব কাপড় কিন্তু ব্র্যান্ডেড। ভার্সাচি আছে, এই যে চাইনিজ আরো প্রোডাক্ট আছে, grey colour, black colour, এই যে এটা একটু অলিভের মধ্যে ব্ল্যাক একটা কম্বাইন্ড আছে, এখানে স্টোনের কাজ করা থাকবো। এগুলো ছাড়াও কিন্তু আরো আছে ব্র্যান্ডেড, এই আন্ডার আর্মার আছে, তারপর আডিডাস আছে, এই যে আডিডাস আরো কালার, যে নাইকি আছে, এটা কিন্তু আমার অনেক ফেভারিট একটা ব্র্যান্ড। আচ্ছা। তো সবগুলো কালেকশন কিন্তু এখানে দেওয়া আছে। তো এখানে ঈদের মধ্যে সবচেয়ে বেস্ট কালেকশন আমি মনে করি এটা হলো আমাদের স্টেট বেকারির হলো Chinese shirt collection. আমি কিন্তু নিজেও একটা পরি আছি, যে ভাই একটা পরি আছে। এগুলো আপনি ক্যাজুয়াল হিসেবে পরতে পারবা, ফর্মাল হিসেবে পরতে পারবা। তো আসলে গাইস, শার্টগুলো আসলে আমি আপনারে দেখাই, আমি ওটা পিনতেছি। তো এই শার্টগুলো আসলে খুবই high quality, premium quality shirt. তো এগুলো আসলে আপনারা যখন পিন্দিবা, মানে বুঝতে পারবা যে আসলে কতটা কোয়ালিটি। আর কালারটা দেখউক্কা আপনারা, খুব সুন্দর। আর ভাইরে কিলাখান লাগের এই কালারে, আমারে কিলাখান লাগের, অবশ্যই আপনারা কমেন্টের মাধ্যমে জানাইবা। অনেকগুলো কালার আছে, এই যে ব্ল্যাক কালারের মধ্যে আছে, ওই ব্লু একটা কম্বাইন থাকবে, যে blue colour, blue colour, brown colour, এই যে ব্লু কালার, এটা হলো olive colour, brown colour, সে কালারের অ্যাভেলেবল কালার, এখানে কালারের অভাব নাই। শপে এরপরে ওদিকে আছে আর একটা কালা, ব্ল্যাকের মাঝে খুব সুন্দর কালার। সো এই শার্টগুলো আসলে গাইস, আমি হাছা কথা যেখান স্টেট বেকার ছাড়া আর কোনোখানে দেখছি না। তো এই শার্টগুলো আসলে আপনারা ওখানেও আইলে আপনারা বেস্টটা পাইবা। তো অবশ্যই আপনারা আইবা, মিস করবা না। হাফ শার্টের মাঝে আসলে অনেক সুন্দর সুন্দর কালার আছে, আপনারা দেখতে পারা। ওদিকে একটা কালার, এরপরে ও আছে আরেকটা কালার। তো কালারগুলো আসলে, ডিজাইনগুলো আসলে ফালানির মতো অবশ্যই তো না, অবশ্যই এগুলা চয়েস অইবো দেখিয়া। তো অবশ্যই আপনারা সব আইবা, আইয়া চয়েস করবা, কিনবা এগুলা, বুঝছইন নি? এখন আমরা আপনারারে কিছু টি শার্ট দেখাইমু, কলার টি শার্ট, যেগুলা আসলে খুবই সুন্দর গাইস, আপনারা দেখতে পাররা। ব্যাংকে যারা জব করে এরাও পরতে পারবে এগুলা। হ্যাঁ, যারা একটু ব্যাংকে জব করেন বা একটু মোটামুটি রাফ ইউজের জন্য ব্যবহার করতে চাচ্ছেন, তারা এগুলা দেখতে পারবেন আপনারা। এই যে কালার আছে, হিউজফুল কালার আছে, brown colour, blue colour, olive colour, এই যে ব্লু কালার আছে, অলিভ কালার আছে, ব্রাউন কালার আছে। এই ফেব্রিক্সগুলো কিন্তু টোটালি আলাদা থাকবো অন্য 10 জনের থেকে। এই যে আমরা ফেব্রিক্সগুলো আমি যদি দেখাই, যেমন এই যে রাবার ফেব্রিক্স, যেটা সবসময় কই, সামার লাগি বেস্ট হবে, এটার এবং কোনো কালেকশন হতে পারে। এই যে আরো প্রিন্টের মধ্যে এক কালার আছে, প্রিন্টও আছে, চেক আছে। এই যে এই জিনিসটা কিন্তু অনেক সুন্দর। আর এগুলা পরিয়া কিন্তু আপনারা যে কোনো ধরনের অফিসিয়াল কোনো কাজে যেতে পারবা, পার্টি যেতে পারবা, যে কোনো প্যান্টও লাগে আপনারা এগুলা চাইলে ইউজ করতে পারবা। খুব সুন্দর আপনার কালারগুলো। সো গাইস, আর যারা আসলে পাঞ্জাবি লাভার, এখন তো ঈদর সময় অবশ্যই পাঞ্জাবি তো মাস্ট বি লাগবো। পাঞ্জাবি যদি না পিন্দইন, তে আর ঈদ করি লাগবো নি? ঈদ করি লাগতো না। তো তারার কাছে আসলে তারার নিজস্ব গার্মেন্টসর বানাইল পাঞ্জাবি আপনারারে দেখাইরাম। এত বড় লাক্সারি, এগুলো হলো state বেকার লাক্সারি কালেকশন। এই যে ফুল এক কালারের মাঝে এখানে হাতে এমব্রয়ডারি থাকবো, আর এখানে হলো স্ন্যাপ বাটন আছে, স্ন্যাপ বাটন আছে। এখানে হলো একটা হলো এমব্রয়ডারি থাকবো, অনেকগুলো কালার আছে, কিন্তু এই যে এক কালারের মাঝে আবার প্রিন্ট আছে, এই যে স্কাই কালার আছে, পিঙ্ক কালার আছে, এগুলো কিন্তু সবগুলো ব্রাইট কালেকশন, যেহেতু আপনি একটা পায়জামার লগে এগুলো পরলে বেটার হইব। এই যে অনেক এই আর কালেকশন আছে, কালেকশন এখানে অভাব নাই আসলে। কোনটা রাখি কোনটা দেখাইমু, সবাই দেখতে হইব সবগুলা। সবগুলো কিন্তু এক কালার, এগুলো ছাড়াও কিন্তু প্রিন্টের আরো আছে, ডিসপ্লে করা আছে। একটা কালার আছে, খুবই সুন্দর কালার। আর এই কাপড়গুলো আসলে কটন ফেব্রিক্সর, মানে খুবই বালা। আমি তো আসলে আতাইরাম, দেখিয়া বুঝলাম। তো আপনারা মাস্ট বি আইবা, আইয়া আপনারা নিজে দেখিয়া দিবা, বুঝছইন নি? বর্তমান সময়ে যারা আসলে London, America, Canada যাইরা, অনেক ঠান্ডা, তো তারার লাগি একমাত্র টেড বেকার হইছে একটা ট্রাস্টেড শপ, যেখানে আপনারা অনেক অনেক ধরনের শীতের কালেকশন পাওয়া যায়। আপনারা জ্যাকেট পাইবা। তো দেখতে এগুলো পারেন আসলে আপনারা। মাইনাস ডিগ্রি লাগি বেস্ট হইব। একটু হাসাই জুম করো। সামনে যাও। এগুলো আসলে ব্র্যান্ডেড থাকবো, front side and back side logo থাকবো। তারপর the north face, the north ফেসে অনেকগুলো কালার আছে, গ্রে কালার, এই যে ব্ল্যাক কালার, এগুলো হলো পাফার জ্যাকেট হয় এগুলোরে। এগুলো কিন্তু লন্ডনে আমেরিকা যারা, বোম্বার তারা জ্যাকেট। কিন্তু জানে এগুলা। এগুলো কিন্তু অনেক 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 বর্তমানে বেশি চলে আর কি। এগুলো অনেক কমফোর্টেবল। এই ব্রাউন কালার আছে, ব্ল্যাক কালার আছে, আর অনেকগুলো কালেকশন আছে। যারা একটু শর্ট চায় তারা লাগি লং আছে, সমস্যা নাই। এই যে লং এর মধ্যে কালেকশন আছে আমরার কাছে, এই কানাডা গুজ আছে। এই লং কালেকশন আমি যদি দেখাই, এই যে আরো আছে, যে আরো আছে কালেকশন, কালেকশনের অভাব নেই। এই পাশে আরো ডিসপ্লে করা আছে, সবগুলো সব বাইরে দেখতে পারবো। তো এখন আমরা আপনারারে কিছু প্যান্ট দেখাইমু, যে প্যান্টগুলো আসলে আপনারা দেখতা পাররা, এগুলা কিন্তু আসলে Indian pant. Indian pant, original Indian pant. এগুলা আপনারা দেশেও ইউজ করতে পারবা, আপনারা বাইরে দেশে গেলে আপনারা বাইরে দেশে নিতে পারবা। অনেক সুন্দর সুন্দর কালার তারার কাছে আছে, দেখতা পাররা। ব্ল্যাক কালার আছে, blue colour, sky কালারের মাঝে একটা আছে। এই একটা আছে, এটা হলো ক্যালভিন ক্লেইন। এখানে আসলে কালেকশন অভাব নাই। এই যে স্ক্র্যাচের মাঝে আছে, যারা আসলে এক কালার চুজ করে, যারা স্ক্র্যাচ চুজ করে, তারা লাগি এগুলো আছে। যে ব্ল্যাক এর মাঝে এই কালারটা কিন্তু আমার ফেভারিট একটা কালার। এই যে আরেকটা কালার আছে, ব্ল্যাক কালার, ফুল এক কালার, যারা ফুল এক কালার যারা প্যান্ট করে, তারা লাগি এটা বেস্ট হইব। যারা কালেকশন আছে, তো সবগুলো তো আর দেখানি সম্ভব না, আইয়া দেখতে হইব। আপনারা আইয়া মাস্ট বি দেখবা। সো গাইজ, আর আজকে ভিডিওটা অতদূর পর্যন্ত। সো যারা যারা দেখছেন গাইজ, আমি সবরে জানাইমু thank you so much, অত সময় ভিডিওটা কষ্ট করে দেখার লাগিয়া। আর প্লিজ ভিডিওটা আপনারা সবে শেয়ার মারবা, শেয়ার মারি সবরে দেখার সুযোগ করে দিবা। আর অবশ্যই গাইজ, আপনারা টেড বেকার আইবা, এটা অবশ্যই এটা ট্রাস্টেড শপ, যেখানে অবশ্যই আপনারা আইলে আপনারা বালা বালা ব্র্যান্ডর, দেশ বিদেশি নামি দামি ব্র্যান্ডর প্রোডাক্ট আপনারা এখানে পাইবা। তো অবশ্যই আপনারা আইবা, আর যারা দেখা ভিডিও শেয়ার মারি সবরে দেখার সুযোগ করে দিবা, পেজও লাইক করে দিবা। সো গাইজ, ভালা থাকবা, আর শীঘ্রই দেখা হইব নতুন কোনো ব্লগ, নতুন কোনো টপিক। ভালা থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ, আসসালামু আলাইকুম।